আমার সামনে একজন পেশেন্ট দেখরা আপনারা, তানর কোমর থাকি লইয়া এই সাইড নিয়বদ অই গেছে, মানে এই সাইডে যদি আপনে আটইন, উড়ইন, মশায় কামড়াইন, পিঁপড়ায় কামড়াইন, যেছা যেছাতা করউক, তাইন বুঝইন না আর কি, পুরা অবশ অই গেছে এই সাইড। অবশর মেইন কারণ অইলো তাইন মিজোরাম ওটা সিমেন্টর কাম করতা, না? সিমেন্টর কাম। সিমেন্টর কাম করতা, বালার ভাঙ্গিয়া মনে পড়ি গেছে। বালার ভাঙ্গিয়া পড়িয়া পিঠির মেরুদণ্ড ফাটি গেছে। ফাটিয়া এখন মানে পুরা ভাঙ্গি গেছে। আচ্ছা, ভাঙ্গি গেছিল, অপারেশন করছি। আচ্ছা, ভাঙ্গি অপারেশন করছইন, করার বাদ থাকি তান নিশক্তি অই গেছে। এখন ডাক্তারে কইছে লং টাইম তান ঔষধ করতে লাগবো, আস্তে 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 একদিন ঠিক অইবো। এখন কোন দিন ঠিক অইবো আল্লায় ভালা জানইন, কিন্তু বর্তমানে পরিবারও অচল, আর ঔষধ তো কন্টিনিউ চালাইয়া যাইতে লাগে। ই ঔষধ চালাইয়া যাইবার লাখ পয়সা নাই। ই পরিবারর অবস্থা সম্পর্কে থুড়া কও তুমি। ই পরিবারর অবস্থা কিতা, তো বাপে থুড়া থুড়া আগে চাইতা, বাপরও খুব শরীর খারাপ, 2 মাস থাকি তাইনও আটকাইন। এখন বর্তমানে আমরাও কিছু চান্দা উন্দা করিয়া দিছলাম আর কি। দেওয়ার বাদে এখন গেছে দিন অনো তুফান দিছে না। তুফান দেওয়ার বাদে বড় গাছ এগু তান ঘরো আর মানে পুরা গাছ বাদে তান টানিয়া তানে বার করছইন, তান বেটিরে বার করছইন। গাছ উড়ে উড়ে গেছে। পুরা গাছ ও বাদে ঘর আপনারা দেখাইমু আপনারা। আচ্ছা, আচ্ছা। অবস্থা মানে একবারে কাহিল আর কি, কোনো চলার কোনো ব্যবস্থা নাই। ও আগে রুজি রোজগার তাইনও করতা, তাইন রুজি রোজগার করিয়া পরিবার চালাইতা, এখন তাইন নিজে অচল অইয়া ঘরো বই গেছইন। এখন আপনারা চিন্তা লাগাইন নি পরিবার ইখান চলতো কিলা? রুজি করিয়া পরিবার চালানি যায় না, রুজি বন্ধ অই গেছে, ইখান চলতো কিলা? হ্যাঁ। আর রুজি কিতা রুজি করছইন আপনারা তো নিশ্চয় শুনছইন, যুগালি কাম, পাকার কাম, মেস্তরি কাম, ইতার তো আর পয়সা জমানি যায় না। বাক্কা বড় বেতন পাইয়াও তো বউতে আমরা পয়সা জমাইতাম পারিয়ার না। বাক্কা টেকা ইনকাম করিয়াও ডেইলি এর থাকি পয়সা বাঁচানি যায় না। আর সিমেন্টর কাম, ইতা থাকি আর কিতা টেকা যে বাঁচাইয়া ব্যাংকো থইতা, আর বাদে যেন কোনো সুবিধা অসুবিধা খরচ করতা, ইলা কোনো লাইন নাই। তার কারণে ই পরিবারর পাশে দাঁড়ানি অত্যন্ত জরুরি। আর আমি কইয়ার, আপনারা আল্লাহ ওয়াস্তে দিন যতটুকু পারইন, ই ভাইরে সাহায্য করইন। মানে স্ক্রিনো তানর PhonePe, Google pay নম্বর দেওয়া থাকবো। আপনার PhonePe, Google pay নম্বর আছে নি? জি। জি। তান PhonePe, Google pay নম্বর আছে, ওগু দেওয়া থাকবো। আপনারা ওগুত সাহায্য করবা, যেন যতটুকু পারইন, দিল মন খুলিয়া আল্লাহর ওয়াস্তে, আল্লাহরে রাজি খুশ করার উদ্দেশ্যে আপনারা বেশি করি সাহায্য করবা। আর তাইন আপনাইনতর লগে অনো বইয়া বইয়া দোয়া করবা, দোয়া করবা না? আপনারা ও ছোট ছোট বাচ্চা দুইটা, স্কুলো আছে, চাইরটা হুরুতা, এখন স্কুলো যায় নি কই? এখন তো আর ফিস উস দেওয়া যার না, ওলা কন্ডিশন। এখন নয়া এডমিশন লইতা, ফিস উস দিবার কোনো ইয়ে নাই, অস্তিত্ব নাই বর্তমানে। তো আপনার কাছে অনুরোধ থাকলো, আপনারা একটু সাহায্য করবা আমরার ই ভাইরে। ও গাছ পড়িয়া আস্তা ঘরর অবস্থা নাই। বেমারিরে দেখাইছি, বেমারির ও ঘর ওখান আছিল, এখন আরেক ঘরো নিয়া হুতাইয়া রাখছইন তানরে। আর ও ঘর দেখরানি ভাঙ্গিয়া কিলা অবস্থা করছে তুফানে। এখন ও ঘরও বন্ধ, তাইনও বাস্তা, হুরুতাও বাস্তা, হুরুতায় খাইতা, পড়িতা, কত সমস্যা এনর জিন্দগি দেখা দিছে। যার কারণে খুব বেশি পয়সার প্রয়োজন। হলে আমরা যদি 10 টেকা করি দেই, তে 10,000 মানষে কত টেকা অয়? দিল খুলিয়া আপনারা দিবা। প্রায় 10 লাখ টেকা অই যায়। অয়, অয়, অয়। তেউ দেখইন চাইন, 10 টেকা, 20 টেকা, 30 টেকা করি যদি দেই আমরা, কত টেকা অই যায়? ও যে পয়সা দিবা আপনারা, এগুন আখেরাতো পাইবা, আর দিল খুলিয়া দিবা, বুঝছইন নি? আমরাও সাহায্য করি আর আপনারা সামনে ও সারা ওপেন, ও দেখরা নি আপনারা? ঘরটা দেখা কোনো অবস্থা নাই আর, মানে ঘর ইখান বানাইতা গেলে, রইতা গেলে, বারিন্দাত বর্তমানে রইতরা তাইন তাইন। আরেক ঘর। ও বাইদে তোমার, ও দেখো। আস্তা ঘরর ই সাইডও নাই। ও পুরা ঘর শেষ, সাইড কিতা নাই, পুরা ঘর শেষ। ও বাজে ফালাইল। ই উপর নাই, ও বের। ও বেরর ঘরর সীমানা। ও গাছ দেখাইস। আল্লাহ। ও গাছ, ও গাছে। এখন ঠেলাইয়া আনিয়া হরাইয়া থইছইন মানষে।